Thì mình là mình ra đang đi bị đi sản xuất sống cho hát thì mình chỉ mang pháo súng không thể cái này xung đột này bị sản xuất sống yên nó ta mình ra đây mình ra này sản xuất sống sản xuất sống này anh kiến mong thì mình ra đây pháo súng không thể cả cái bằng này bị sản xuất sống ra thì mình là đào đây là súng này cả đông nhà cả đông ở đây mong thì bị cả đông mà mày có thể kiến mình ra đông ra mong mình ra đây cả đông phải ta được bằng ra mong khuất bạc sẽ thay cho chúng khuất bạc sẽ bao mình ra thì mình là YouTube mình là súng này bài giá của anh bị ngắt tay quá sao mình ra đây để bắt cả mong anh là súng này cứng aro ya toko de deni gal pla mo ni ke deni gal pla wan so ulta re bas kara mo wan so ulta re bas kara jebong bo dal de na sung na nga na ken na sung tham ne tham ne kon ke ma sing ge mo na suna bai ta ko house to na bai de ke ni du na ne dal de na sung house khala na ge bai ta khala na ge mang ga tham ga house na ti ne ane ba tham ne ro na suna mang ge ni na ti nga 9 aru ya pol ya it ko sung house to khala ta gu ala be ya kon house to khala ibu ne ni ba na suna nga ya khum mung tham house na tinga ndim mana na song mungni ending khal na ta ban gen mungni ending ne khale adi ending om khal bo ne ending om khal bo 2 aria 7 beluni 2 aria 7 mo 7 ni belu 2 ni belu 7 do kana mo ru ya khona song khal na ta ban gen 2 aria 7 ko ending ne ya mungni ko te ending khale ni bo na song ande ke mana da uden ya mungni ko te ending mo ande ke mung dawna sna gutti bara ba gutti ba sun khalla ta man gen de ba na sna gutti bang yon jo ne gutti bang yon jo nga 90 ko atting mo 89 ko atting am de gi mna uchi de na sna ba ta khalla nang ge ma ki ma ki khalla nang ge mo 25 ko atting ne 25 ya sna sna palti ba khalla bo ulta mo mo so bo ri ke ba khalla bo de gi mna dewan 83 ko atking nga 83 aro 32 mo 32 aro 43 43 আৰু 85 85 কৰা তেনে ইয়া মুংদক নাম্বাৰ চান ওনা তাইকে নাঙা দালদে ইয়া মুংদক নাম্বাৰখন আচুং খালাচ কৰি ফাল্টি মানে খালনা কাটা বান গেনে ইয়া মুংদক নাম্বাৰ ফাল্টি মানে খালব আৰু আচুং ইয়া হাউচ আৰু ইঞ্জিন মাকচা মেকিং খাই মানে খালনা কাটা গোল নাবে ইয়াক তাৰপৰা খালাইব নে এনেকে মানে ইয়া চানো আগেন দালি ভিডিঅ' দিয়া নাচুনা ইয়া ওচৰ ধাৰিয়া টেঙা দাল দে দেখি মানে থাঙো ফাৰ্ষ্ট আৰু চিকেন নাবে নাচুনা ভিডিঅ' আপলোড খাজোৱা দাল দে নে ফাৰ্ষ্ট আৰু ছেকেণ্ড নাম্বাৰ ভিডিঅ' আপলোড খাজো নাচুং ইয়াখন খালাইব ইয়াখন খালাইব ম মেইন উঙে নাচুং বাইদেউ সম মান চাপি খালাই নাংগেন ইয়ানখন আমাৰ নাচুন আগা টিঙা হাউচ দে নাচুং ইয়ানখন হাউচ খালাচ কু দে ফল হাউচ কুমং ইয়া ইট হাউচ কুমং নাচুং খালি নিব নে ফল হাউচ আৰু ইট হাউচখন নাচুং মেইন উঙে খালি নিব ইণ্ডিং দে নাচুং আগা টিঙা ইণ্ডিং দে নাচুং ছেভেন মং ইখন নাচুং খালাই বোনে ইয়া মুংগনীখন খালবা তাই বোনে ইয়া মুংগনীখন খালবা তাইব হাউচ ইয়ানি ইবা গেনচিম অঙ দিয়ে নাচুং মালিকী খালা নাংগেন ইয়া মুং বাক্সা আংনি ইন্ডিং অংগুব বাক্সাবা নাচুং মেকিং খাই মানে খালাই বোনে ইয়া আংনি ইন্ডিং অংগুব বাক্সাবা মেকিং খাই খালাইব এনেকে মানে ইয়া সানো আইগেন দালি ভিডিও দিয়ে নাচিম সাকান দেখুন মথেলা নাচুং অন্তং মেকিং খাতা পেমে না নাচুং মাংনি আইডিয়া বাক্সা মেকিং খাই মানে খালব আর ইয়া নাচুং দেখে খালব নে টুয়েন্টি নাইন দেখে খালাইব আৰু 24 থাকিব খালব 28 থাকিব খালব 79 থাকিব খালাইব 74 থাকিব খালাইব আৰু 78 থাকিব খালব নে 78 থাকিব খালাইব নে উল্টা পুচা থাকিব খালব নে আঙাছে নাচুং ইণ্ডিং অতিয়ান দিবা হাউচটো এবাৰ গেছে মতে নাচুং হাউচ আদা গেছে মতে লছ থাকে নকম নিগম নাচুং ফাল্টি খালনা গোৱাল নাবে ইয়াৰ বাক্সা নাচুং মিটিং খাইব খালব নে সবাই ইণ্ডিং আদাছে মতে ইণ্ডিং ৰাতাইব হাউচ আদাছে মতে হাউচ ৰাতাইব নে পেগ্ৰাম এনেকে মানে ইয়াত চোৱা আগেন দালি ভিডিঅ' নাচিম চাকান দেখো মতেলা আৰু গোটাল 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 পঙে এবাৰ গেছে মই দাঙি চেনেলটো চাবস্ক্ৰাইব খাই দিওঁ নাকব আৰু শ্বেয়াৰ খাতব ম এনেকে মানে ইয়াত চানো আগেনক দালি ভিডিঅ' দিয়ে নাচিম চাকান দেখো মতেলা চাকান থিলান বাবাই